उदय पूट भूम पटपी कार्यक्रम इंदलय मेसकोनी मरी सायंत्र भोपाल मैं गिरीजन रईत अखचल को भूम पट सर्टिफिकेट बुक्स इच्छे कार्यक्रम की ना तो प्रजल गौरवनी प्राधान्य चैरम गिरा परष चैरम अदे विधा प्रजुड़ गारा पार्टी राष्ट्र प्रधान कार्यदर्शि मजी एमएलसीगार बीजीगौड़ गार अदे विधा मन सुंदरमणि मंडल एंपीपी लता कनीराम गार अदे विधा डेप्यूटी रे डेप्यूटी भर्त चीनी बीआरएस पार्टी नायक नरेश गार अदे विधा पार्टी बीआरएस पार्टी अद्यक्ष मंडल श्रीनिवास गार अदे विधा मैं ग्राम एमपीटी मैं भोपाल ग्राम एमपीटी भोपाल ग्राम सर्पंच अदे विधा डिस्ट्रिक्ट ट्रैबल वेलफेयर आफीसर गार एमआरओ गार अदे विधा मोहन गार डीसीएमएस चैरमन गार अदे विधा श्रीनिवासराव गारूडा डायरेक्टर श्रीहर गारूडा डायरेक्टर रईत बोर्ड अद्यक्ष श्रीनिवासराव गार अदे विधा एमपीडीओ गारीआरएस पार्टी प्रजाप्रतिनिधु सर्पंच एमपीटी सोसईटी चैरमन अदे विधा एमपीटी मजी एमपीटी मजी सर्पंच गिरीजन सोदर सोदरी इकड़ अक् चलू प्रेस सोदर प्रति ओखर की मैं कॉर्पोरेशन मेंबर प्रति पेर पे धन्यवाद नमस्कार गौरव मुख्यमंत्री गार चला कष्ट केन्द्र में उभुत्म अटवी हकल अटवी ये विषय केन्द्र प्रभुत्म अदीन अटवी हक ఇక్కడ మనం జీతాలిస్తాం మనమే సాధిస్తాం అన్నారు కూడా డిఎఫ్ఓలు సిసిఎఫ్లు విపత్కిషన్ రెడ్డి ఫారెస్ట్ గాని అందరు సాయలు ఇచ్చింది మనమే కానీ హక్కులు మాత్రం బాగా ఉంటాయి ఇక పక్క మనకు వాళ్ళకి జగడ జరుగుతూ ఉన్నది ఎదురుతానికి మనకు జగడ జరుగుతూ ఉన్నది అయినా ఒప్పించి మెప్పించి మరి ఏవైతే పూర్వం పట్టాలన్నాయో చాలా ఇబ్బందులు ఉన్న రాష్ట్రం ఉన్నటువంటి గిరిజన బిడ్డలు మనం తీసుకుంటాం వారు కష్టపడి ఈరోజు ఒక నిర్ణయం తీసుకుని राष्ट्र नागरू लक्ष मैं नागल एकर ओट पटल घनता देश केवल केसीआर दुख्य मन काी दादापू मूड वेल मंद की पदहार वा पदे वाल पटास्ट केसीआर गुण्य सदर्भंग मन निजाबाद रोड काउन द्वारा मन अंदर तरफ గౌరవ ముఖ్యమంత్రి గారికి ధన్యవాదాలు తెలియజేస్తున్నాను. అట్టాడి పడిన కాదు వారితో పాటు రైతు బంధు కూడుస్తున్నాయి. ఎంత పెద్ద హృదయం అంటే తెలంగాణలో ఉన్న ప్రతి ఒక్క వ్యక్తి నా కుటుంబ సభ్యుడికి వ్యక్తి అని అలాంటి వ్యక్తి నాయకత్వంలో మనము ఈ రాష్ట్రాన్ని పరిపాలన చేసుకోవడం మన అదృష్టంగా భావిస్తున్నాం. మీకు తెలుసులేదు ఇప్పుడు నెల చెప్పినట్టు ఎల్లమ్మగుంట గ్రామానికి మరి ఎలక్షన్ లో వెళ్తానుకోరా నేను కాల్పులేదున్నా కాల్పులేదంటే ఒక వ్యక్తి వచ్చి సార్ మీరు తిరిగి వెళ్ళిపోండి వాపసు ఎల్లమూడ రెండు వందలు చెడ జరుగుతా ఉన్నాయి మరిపో బండి అని చెప్పినా ఎల్లమూడగా పోవాలి మనం ఇక్కడ వ్యవసాయ ఘర్షణ ఆహ్వానించ ఘర్షణ దేవుడికి నేను పోతా సమస్యను ఆహ్వానించ సమస్య నేను పోతా అలాంటి వ్యక్తికి ఇవ్వాలని చాలా చూస్తున్నాయి అదే ఇల్లమ్మగుంటలో ఉన్నటువంటి గిరిజన బిడ్డలు వాళ్ళు ఇచ్చేటటువంటి ఏదైతే పట్టణం ఉండే 270 మంది 270 ఎకరాలు 120 ఎకరాలు అక్కడి నుంచి 160 ఎకరాలు ఎందుకు పొడిగిస్తున్నారు ఇల్లమ్మగుంటలో మా పాటి ఉంది వేరే పాటి ఉంటారు తమ తర భేదాలు మాకు ఏం లేవు అందరు మనవాళ్ళు ఇప్పటికైనా వేరే పాటి ఉన్నటువంటి వ్యక్తులు ఆలోచన చేయాలి ఆ ప్రాంతంలో ఆ గ్రామంలో నీటి వాళ్ళ పడకుండా
इंको पार्टी करेक्ट सर्पंच चूस राष्ट्र स्थाई को पड़े राष्ट्र पड़े केसीआर केसीआर लेकिन केसीआर लेकिन करे केसीआर लेकिन रही केसीआर लेकिन कल्याण लक्ष्य केसीआर लेकिन चलते ऐसी वस्तान केवल केसीआर आदर्श गांग्रेस प्रभु गतंग्रेस प्रभु जिंग्रेस नायक जिंदनायक श्रीनिवास आज चीन को रौडी गुंडे रौडी का पद पंचा मुख्य मंडल ग्राम नायक मूड ग्राम पंचा सीनियर आगे वादे एवर पे इतना नावे उच्च पंदे पड़े कांग्रेस पार्टी की तेरा वाले कांग्रेस पार्टी वस्तर अल्लाटा चिंता मनवा केसीआर गार कल्याणी रईत बंदी पेंशन डबूल पंपे रेवंतरे अडप सतीमुट अड़कों को अडमचा नीक आदर लेक मंद बिल्ल आ सत्य अर्थम नीक आदर लेकिन मंदिर आ सत्य अटे आ मंदिर तिना तिना सत्य प्रभुत्व पंदे अला व्यक्त मन दूर ने वाले प्रति एक्ड़ू वाल कल्याण कृष्ण केसीआर गोटी मोटे आज लक्षा निर्लक्षित धैर्य मैं केसीआर मुसलम अभी वाल हया आर वो केन्द्र प्रधानमंत्री मोडी मोडी सूत राष्ट्रीय मुसलम रूपये विचार दिन वाल मुसलम आत्मगौर बारण केसीआर मुसलम रेलवे पाप पेंशन मुसलम अम्मेल्लिए वे खर्चपे वे दाचुक पिछले बाबे रेजिडे स्कूल सर नीजन स्कूल केसीआर स्कूल मत भोजन पड़ता है सन्न बिह्य पड़ता मटन चिकेन पड़ता सर मत बूट सर मत ड्रेस इच्छी सर बुक्ल फ्री सर मत टीचर सर मैं चार आ पिवा इंटे अला भोजन दिखाई दुर्गस्ट सी भोजन तीन बुक्स तीन खर्च तीलास पिछले मर्चिपे चाल कथ कांग्रेस पार्टी वाले बीजेपी वाले एग्जापल एग्जापल लास्ट जिले एंपी वाल तीन एंपी केसीआर पुण्यम वाल तीन आरे ऐदेप इधर एंपील आईकोर्ट संवस तंत्री संवसे तंत्र संवर संवे इधर कल दादापू नाग तुम नलब ईदल मैं लक्ष रूपये मरी मैं भोपाल इंटर कलपूल बैरापूल अम्मकोट कमीशन अम्मकोट अला व्यक्त मन का मन कड़प चेत पड़को प्रति आदमी ना कांग्रेस दवाखान डबूल खर्च वाले रसीदी
ఇప్పటి వరకు నేను 24 కోట్ల రూపాయలు సీఎం పెట్టుకున్నాను. నా ఎమ్మెల్యే ఫండ్ ఎస్డిఎఫ్ కలుపుకొని 50 కోట్లు ఇచ్చిన కమిటీలకు ఒకటి కాదు రెండుగా 50 కోట్లు ఎవరి వాళ్ళకి ఇచ్చింది అంటే అవన్నీ ఇక్కడి నుంచి ఇచ్చింది నా కేసీఆర్ ధైర్యం ఇచ్చాను. అది ఇస్తే నేను ఇస్తున్నాను ఇవ్వబోతున్నా. ఒక చెయ్యి విధించిన వ్యక్తులు మోడీ గాని కాంగ్రెస్ పార్టీలు కాని ఒక రూపాయి చెప్పి వ్యక్తులు అలాంటి వ్యక్తులు ఆ రోజు చెప్పింది ముఖ్యమంత్రి గారు తెలంగాణ వస్తే ఏమొస్తుంది, తెలంగాణ వస్తే మళ్ళీ వస్తే మనం, తెలంగాణ వస్తే పట్టభూములు వస్తే మన గోడ, తెలంగాణ వస్తే మన రైతు బంధు వస్తుంది, తెలంగాణ వస్తే రైతు చనిపోతే బీమా వస్తుంది 5 లక్షల రూపాయలు, తెలంగాణ వస్తే 24 అవర్స్ కరెంట్ వస్తున్నాం, తెలంగాణ వస్తే పంటలు పండితే ఆ పంటను గుణమనిస్తే రాజు ప్రభుత్వం. ఇవన్నీ కూడా చేసేది కేసీఆర్ ఆలోచన శక్తి. దయచేసి చెప్తున్నా ఇన్ని చేస్తున్నా మనం మళ్ళీ ఎవడో వచ్చి కథ చెప్తే వినాల్సిన అవసరం లేదు. మనం ఇలా గరీబ్ వాళ్ళు ఎదే కాంగ్రెస్ పార్టీ ఆయన అయితే మరి 8 కోట్ల రూపాయలు చేతులు మాత్రమే ఈ పట్ట ఉండాలి. ఏజెంట్ వస్తుంది 10 వెళ్ళిపోటా ఇది ఎదురుస్తుండే 20 లక్షలు రేటు 25 లక్షలు ఉన్నాయి. రూపాయి 9 లక్షలు చూసుకుంటే 1 రూపాయి ఖర్చు దానికి ఎవరిందా 1 రూపాయి ఖర్చు కలిపి దాని కారణం కేసీఆర్ స్టైల్. ఇవాళ మనందరం కూడా ఎప్పుడు కూడా ద్వారా ముఖ్యమంత్రి గారిని మర్చిపోవద్దు. మనకు అన్నం పెట్టుకున్నా నేను ఒకసారి అడిగినా సార్ మరి వడ్ల కరిగి మనం ఎక్కువ పెట్టుకుంటున్నాం కదా, వడ్లంతా ఎప్పుడు వస్తున్నాయి సార్ అంటే ఎక్కడి బాలిరెడ్డి గారు సంవత్సరంలో 2000 రూపాయలు రాసినామని చెప్పినారు. ఎట్లా సార్ అంటే మనకున్నాం రేట్ పెట్టి అంత దగ్గర కుంటున్నాం మనం అమ్మదమ్మ కూడా తీసుకుంటాడు మనం బీజేపీ ప్రభుత్వం తీసుకుంటే మా దగ్గర వాటి మునిగిపోతుంది. బాలిపిస్తున్నారు ఎవరికి కోళ్ళ ఫామ్ బాలిపిస్తున్నాం మనం మక్కలు ఇస్తున్నాం మనం 2000 కోట్లు రాసిందని చెప్పాడు. అయినా నాకు సంతోషం ఉంది ఎందుకంటే డబ్బులు రైతులకే పోతున్నాయి కదా, రైతులంటే అంత ప్రేమ రైతులు తిప్పిన తినేంటే అలాంటి వ్యక్తి ఈ దేశంలో లేరు. మీరు పక్క రాష్ట్రం వెళ్ళిన మహారాష్ట్రలో ఏ ఊరికి వెళ్ళిన చెత్త నీళ్లు మూర్లు కంపు వాసన ఉందా మన రాష్ట్రం దగ్గర నీట్గా ఉంటుంది. సర్పంచులకు భయం ఉన్నది, వాళ్ళు కలిసి డ్రైవర్ లేకపోతే డ్రైవర్ కలిసి సర్పంచ్ చేస్తున్నాం భయంతో ఎక్కడ పెడతారు. ప్రతి గ్రామం నర్సరీ అది కాబట్టి ప్రతి గ్రామంలో అన్ని విషయాలు నేను ఇవ్వాలి. నేను చెప్తున్నాను నీకు ఈ సంవత్సరం శిశురుల కోసం నేను ఇచ్చింది 20 కోట్లు ఇచ్చిండాను నేను నిండాలి చెప్పచ్చు 20 కోట్లు. ప్రతి తాండాకు 10 లక్షలు ఇచ్చిండాను 10 తాండా గ్రామ పంచాయతీ అయింది కేసీఆర్ దేవల్ల ఆ తాండాకు 20 లక్షలు గ్రామ పంచాయతీ బిల్డింగ్ ఇచ్చిండాను. ప్రతి తాండాకు సీసీ మన పీటీ రోడ్ ఇచ్చిండాను. ఇప్పుడు ఇవన్నీ కూడా ముఖ్యమంత్రి గారి దేవల్ల ఇవన్నీ జరుగుతుంది. మంచి ప్రభుత్వం నడుస్తున్నాం మనం, ఇంకా నడవాలి ఇప్పుడు నేను ఇంకా 15-20 ఏళ్ళు నడవాలి నడిస్తే ఒకవేళ ఇప్పటికే ఈ తెలంగాణ రాష్ట్రం దేశంలో ఈ రాష్ట్రం చేయాలని నేను పనులు చేస్తున్నాను. ఈ ఫ్యూచర్ లో అదేమంటున్న మహారాష్ట్ర కానీ మధ్యప్రదేశ్ కానీ తెలంగాణ మోడల్ మాకు కూడా కావాలనుకున్నారు ఇతర రాష్ట్రంలో కూడా. కాబట్టి మహారాష్ట్ర కూడా మన భార్య ఉంది మధ్యప్రదేశ్ లో ప్రధానమంత్రి అంటున్నారు. మన కేసీఆర్ కారణం ఏంటంటే ప్రకటన పనులు మధ్యప్రదేశ్ పోయినాయి సార్, కేసీఆర్ వస్తున్నారు మధ్యప్రదేశ్ లో ఎట్లా సార్ అంటే బ్యాన్ పట్టి చెప్తున్నాను ముఖ్యమంత్రి ప్రధానమంత్రి అంటే ఈ విధంగా ఈ మోడల్ కావాలని దేశం మొత్తం ప్రజలు కోరుకుంటుంది. కాబట్టి ఈ మోడల్ మనకు మన కంటిన్యూ కావాలా ఇతర రాష్ట్రాలు కూడా అది వృద్ధి చెందాలని కూడా కోరుకుంటూ ప్రజలందరూ కూడా ముఖ్యమంత్రి అనుకుంటున్నారు. ఏది తెలంగాణ జరుగుతుందో దేశం మొత్తం జరుగుతుంది బాగుంటుంది ప్రజలు అనుకుంటున్నారు. అది ఆలోచించే మరి ఇతర రాష్ట్రాలకు వెళ్ళి మన మహారాష్ట్ర పార్టీని విస్తరింపజేస్తున్నారు. మన రాష్ట్ర ముఖ్యమంత్రి నేను పోతున్నా మన బిడ్డ మన తెలంగాణ బిడ్డ ప్రధానమంత్రి కావాలనే మనందరి యొక్క ఆశయం. తప్పకుండా మనందరం కూడా ముఖ్యమంత్రి గారు పూర్తి సపోర్ట్ గా ఉండాలని కోరుకుంటూ మన లబ్ధి పొందినటువంటి లబ్ధిదారులు మా అక్క చెల్లెలందరూ కూడా ఇవాళ మీకు ఇచ్చే ఈ పట్ట పాత్రములు దాన్ని ఎలా అమ్ముకోవద్దు దయచేసి దీనికి అమ్ముకోవద్దు. అమ్ముకుంటే కొనుగోలు కాదు కూడా ఎవరు తీసుకోడు కూడా తీసుకున్న వాడికి శిక్ష ఏంటి అది. ఎవరికి అమ్ముకోవద్దు ఆ పట్ట బొమ్మ దున్నుకొని
మరి సాగు చేసుకున్న బతకాలని చెప్పి మరోసారి కోరుకుంటూ నాకు ఇచ్చిన ఈ అవకాశం పేరు పేరున జాయింట్ జయ ప్రసియా.